Pumpkin. She said it's pumpkin. Oh, it's pumpkin. Hello. I like these. The noodles has become the latest trend in a growing Western appetite for all things South Korean. Look at this line. This is obviously the hottest pancake place in town. Yeah, yeah. These aren't just any pancakes. They're called hoteok, a popular street food in Korea. Other than yum, there was only one thing left to say to close out our Korean food tour. 안녕하세요, 원다입니다. K가 붙으면 핫하다는 말이 있다고 하는데요. 그만큼 높아진 K-콘텐츠의 경쟁력이 세계 내 입맛까지 공략했습니다. K-POP에서 시작되었던 한류 열풍이 영화와 드라마로 그리고 K-푸드로까지 확대된 것이죠. 세계 곳곳 SNS에서는 한국 라면을 즐기는 먹방이 공유되고 있고 베트남에선 초코파이가 제사상에 올라가기도 하며 해외 전용 상품으로 만든 과자가 한국에 역진출하는 일도 생기고 있습니다. 보고 즐기는 재미에 더해 전 세계인들의 입맛도 사로잡고 있는 것이죠. 이제는 핫한 음식이 된 K-푸드, 그 중에서도 매년 꾸준히 수출효자 노릇을 해오며 그 인기가 식을 줄 모르는 음식이 있는데요. 바로 라면입니다. 라면의 수출액은 2020년에 이어 지난해 2021년에도 사상 최대치를 달성했다고 합니다. 2021년 라면의 수출액은 6억 7,460만 달러로 전년 대비 11.8% 늘어난 수치를 기록했습니다. 특히 해외에서 유명세를 탄 짜파구리의 주역인 농심의 경우 수출을 시작한 1987년 이후 신라면의 해외 매출이 처음으로 국내 매출을 뛰어넘었다고 합니다. 이러한 라면의 인기 비결은 한국만의 독특한 소스와 K-콘텐츠의 강세로 각종 영화나 드라마에서 짜파구리, 라면 등을 먹는 장면이 등장하면서 한국 음식이나 간식에 대한 세계인들의 관심과 수요가 급증한 데 있습니다. 최근엔 넷플릭스 드라마 오징어 게임에 삼행라면이 노출되면서 또 다른 수혜자로 부상했다고 하는데요. 사실 삼행라면의 한 제품인 불닭볶음면은 한국의 먹방 콘텐츠 덕분에 2016년부터 유튜브에서 매운 음식 먹기에 도전하는 콘텐츠가 세계적인 유행처럼 번지면서 해외에서의 불닭볶음면 인기가 상당했는데요. 이미 2020년에 해외 매출이 국내 매출을 뛰어넘었습니다. 불닭볶음면의 경우 전체 매출 4,100억 원의 75.6%인 3,100억 원이 해외에서 나왔죠. 그만큼 불닭볶음면은 국내에서보다 해외에서 더 많은 인기를 누리고 있었던 거죠. 2020년 미국 뉴욕타임스가 운영하는 제품 리뷰 사이트 와이어커터에서는 신라면 블랙을 세계에서 가장 맛있는 라면으로 선정했었습니다. 또한 2021년 뉴욕 매거진 산하 웹사이트 더 스트레티지스트에서는 신라면과 짜파게티를 세계 최고의 라면이라고 평가했죠. 이런 평가는 한국의 라면이 해외에서 얼마나 각광받고 있는지를 보여줍니다. 미국 뉴욕의 심사위원들은 신라면 특유의 감칠맛과 다양한 재료와도 잘 어울리는 점이 좋았다고 평했으며 짜파게티는 영화 기생충에서처럼 차돌박이를 올리고 트러플 오일을 뿌려 먹는 재밌는 제품이라고 호평했죠. 이렇게 K-푸드의 인기와 함께 한국 라면이 세계적인 주목을 받자 아니나 다를까 중국은 또 짝퉁 한국 라면을 생산하여 팔고 있는데요. 그 예로 중국 기업에서 만든 짝퉁 불닭볶음면의 경우 포장 디자인을 그대로 따라했을 뿐만 아니라 삼양 제품에 있는 닭 캐릭터 호치를 사실상 그대로 사용하고 불닭볶음면이라고 한글로 쓰여있기까지 정품과 분간하기 어려울 정도입니다. 이런 부도덕하고 양심 없는 중국 기업의 행태를 이제 한국 기업들은 눈감아 주지 않는데요. 여러 한국 식품 업체들이 함께 협력하여 강력한 법정 소송으로 대처하고 있다고 하니 곧 중국 기업들의 곡소리를 들을 준비만 하면 될 듯합니다. 또한 팔도 도시락은 해외 한국 라면 열풍의 원조격인데요. 1991년 러시아에 진출한 도시락은 현재 러시아 컵라면 시장의 60% 이상을 점유 중입니다. 팔도 도시락은 러시아에 진출한 후 지금까지 50억 개 넘게 팔리며 말 그대로 러시아의 국민 컵라면이 됐는데요. 러시아에선 한국 팔도 도시락의 인기 덕분에 아예 컵라면 그 자체를 도시락의 러시아식 발음인 다시락이라고 부르고 있는 실정이죠. 이렇게 한국 라면은 이제 한국을 넘어 전 세계인들의 식탁에 올라가는 주 메뉴의 하나로 자리 잡았음을 알 수 있습니다. 최근에는 해외 뉴스에서 이러한 한국 라면의 인기에 대해 다루기도 했는데요. 함께 보시죠. In the street market in Seoul, these spicy ramyeon noodles pack a punch. A staple for South Koreans, they're now winning over palates around the world. Since the pandemic, demand for oodles of these spicy noodles have soared. Leading South Korean manufacturer Nongshim says the pandemic helped to spearhead a K-food wave
in America, Canada, and Europe. And that expanded noodle sales by 24% last year over 2019. The noodles has become the latest trend in a growing Western appetite for all things South Korean. That's including K-pop, K-drama, and K-movies. Nongshim sales went up after the Oscar-winning film Parasite presented a made-up dish called Japagori using its product. Korean brand Samyang Ramen saw sales reach new highs after it was used in the popular Netflix show Squid Game. And K-pop band BTS pushed international sales of mandu by 19% after two members got into a fight over the food. The Korean wave, Hallyu, played a huge role in the popularity of Korean noodles. Things like BTS, like the worldwide sensation BTS, and just seeing ramen in Korean dramas has played a huge role. People see it and they see that it's not just something that we eat out of convenience or something that broke college students eat. They see that it's something that people really enjoy. The humble instant noodle isn't new to American society. It's a mainstay in prisons as much as it is on a student's plate. But South Korean foodies claim their brands taste better and say there's only one way to eat it that brings out that spicy flavor. I think it goes with the satisfaction of eating the noodles when you hear a good slurp. So as Westerners gorge on Korean food and culture, will they also take up this experience widely shared on social media? 한국 음식의 인기는 여기에서 끝나지 않습니다. 지난 1월 11일 타임즈의 자회사인 여행 전문 매체에서는 K-POP과 K-드라마에 어울리는 한국 간식이라는 제목으로 다양한 한국 간식을 소개했는데요. K-POP과 K-드라마의 팬이라면 빠져들 수밖에 없는 또 다른 것이 있는데 그것은 바로 한국의 간식들이라며 기사를 시작합니다. 한국 음식은 세계에서 가장 건강에 좋은 음식 중 하나이고 이러한 사실이 한국 음식을 세계적으로 매우 인기 있는 음식으로 만들고 있다고 설명하며 한국의 간식들 또한 아주 다양하고 반드시 먹어봐야 할 가치 있는 디저트들이라고 전하는데요. 서울이나 제주도를 여행할 계획이 있거나 또한 한국을 가지 못하더라도 그들 나라의 도시에서 한국 간식들을 주문할 수 있다면 반드시 이 다섯 가지 간식을 꼭 목록에 넣어야 한다고 조언하고 있습니다. 첫 번째로 송편을 꼭 먹어봐야 할 한국의 1번 디저트로 꼽았는데요. 송편을 반달 모양의 떡이라고 소개하며 쌀가루 반죽으로 만들어지는데 그 안에 팥, 꿀, 밤, 깨로 채워져 있어 한입에 먹을 수 있는 맛있는 간식이라고 설명합니다. 또한 송편은 한국에서 추석을 축하하며 먹는 음식으로 고소하고 쫄깃쫄깃하며 달콤한 맛이 나고 싱싱한 솔잎회전에 아련한 소나무 향도 난다고 덧붙입니다. 두 번째 한국 디저트로는 다식을 소개했는데요. 다식은 한국의 전통 디저트로 쌀가루나 콩가루로 만든 섬세한 패턴의 쿠키라고 설명합니다. 다양한 천연향과 색상으로 이루어진 다식은 꽃무늬나 모양, 글자가 새겨져 있으며 입안에서 살살 녹는 쿠키로 별로 달지 않고 가벼우며 티타임 간식으로 적격이라고 말합니다. 세 번째 한국 디저트로는 찹쌀떡을 꼽았습니다. 찹쌀떡은 찹쌀로 만든 떡인데 전형적으로 팥소나 과일로 채워져 있으며 기운을 돋우기에 좋은 두껍고 쫄깃쫄깃한 디저트이기 때문에 대학 입시를 치르는 학생들에게 주로 선물하고 있다고 덧붙입니다. 네 번째 한국 디저트로 붕어빵을 소개했는데요. 붕어빵은 비록 이름이 붕어빵이긴 하지만 역시 채식주의자들도 먹을 수 있는 간식이라고 말하며 팬케이크와 와플의 중간인 이 생선 모양의 간식에는 팥소, 고구마, 커스터드, 치즈와 같은 속이 들어간다고 설명합니다. 겉은 바삭바삭하고 속은 부드러우며 한국에서는 보통 겨울에 노점에서 판매한다고 덧붙였습니다. 다섯 번째 한국 디저트로는 호떡을 꼽았는데요. 호떡은 설탕, 꿀, 계피, 견과류로 채워진 한국의 달콤한 길거리 간식으로 겨울에 인기 있는 또 다른 메뉴라고 설명합니다. 호떡 역시 겉은 바삭바삭하고 쫄깃하며 속에는 아삭아삭하고 달콤한 시럽으로 가득 채워져 있다고 말합니다. 특히 현재 겨울철 간식으로 한국의 호떡에 대해 다루는 해외 매체가 넘쳐날 지경인데요. 미국 MBC 방송의 투데이 매체에서는 호떡을 처음 먹어보면 그 맛을 분명히 잊지 못할 것이라고 강조합니다. 투데이는 호떡에 대해 한국에서 사랑받는 길거리 음식으로 전 세계적으로 많은 인기를 얻고 있다고 소개하며 요즘은 슈퍼마켓 냉동 코너에서도 호떡을 구입할 수 있다고 전합니다.
하지만 바로 구운 신선한 호떡만큼 맛있는 것은 없다며 끈적끈적한 설탕, 계피, 견과류로 채워진 뜨거운 호떡은 사랑하지 않을 수가 없다고 말하죠. 또한 MBC 방송 투데이 호스트들은 한국으로 날아가 직접 호떡을 맛보기까지 하는데요. 한국 전통시장에서 호떡을 한 입 먹어본 그들은 황홀경에 빠집니다. 그리고는 연신 감사합니다를 연발하죠. Look at this line. This is obviously the hottest pancake place in town. Yeah, it is. This kind of weather, you want hot pancakes. Uh-huh. I do. Awesome. Definitely yeah. Cheese. Look at that. The chopped up pancakes. Oh, talk to me, baby. Come to mama. And these aren't just any pancakes. They're called hotteok, a popular street food in Korea. Mainly filled with a brown sugar syrup, also known as deliciousness. Yes, please. Chocolate. Yep. Yum. We added ice cream because why wouldn't we? Mm. Oh my God. Other than yum, there was only one thing left to say to close out our Korean food tour. 감사합니다. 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 이렇게 높아진 K-콘텐츠의 경쟁력과 함께 한국의 인스턴트 식품들과 한국 전통 간식들까지도 세계인들의 입맛을 사로잡고 있는데요. 보고 즐기는 재미에 더해 한국의 다양한 디저트까지 즐기고 있는 세계 속 풍경이 이젠 낯설지 않기까지 합니다. 여러분의 생각은 어떠신가요? 시청해주셔서 감사합니다. 원더였습니다.